বিসমিল্লাহির রহমানির রহিম। সাহিত্য সংস্কৃতি একসাথে পথ চলার স্লোগান নিয়ে আমাদের সিলেট visual media friends ক্লাবের কার্যক্রম। সিলেট visual media friends ক্লাবের কার্যনির্বাহী পরিষদের সম্মানিত সদস্য, আমাদের সর্বজন স্বীকৃত গুণী ব্যক্তিত্ব জনাব শাহ আলী রব নানাভাইকে, জনাব শাহ আলী রব নানাভাইকে আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত দপ্তর সম্পাদক জনাব এইচ এম আইনুলকে। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের কার্যকারী পরিষদের সম্মানিত প্রচার সম্পাদক এবং দক্ষ সংগঠক জনাব দুর্জয় কামালকে। কামালকে মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি, দুঃখিত, আমাদের প্রোটোকল মেনটেন না করার জন্য দুঃখিত, ক্ষমা চেয়ে নিচ্ছি। এই মুহূর্তে আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত সাংগঠনিক সম্পাদক জনাব রমজান আলীকে। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত অর্থ সম্পাদক জনাব রুবেলকে। জনাব রুবেলকে মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত মহিলা সম্পাদিকা জনাব সোনিয়াকে। আমি মঞ্চে আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত সাহিত্য সংস্কৃতি সম্পাদক ও ক্রীড়া সম্পাদক জনাব এইচ এম হাফিজ ভাইকে। আমি সবাইকে নিজ নিজ আসন গ্রহণ করার জন্য বিনীত অনুরোধ জানাচ্ছি। আজকের আমাদের সাধারণ সভার শুরুতেই পবিত্র কোরআন থেকে তিলাওয়াত করার জন্য আমি অনুরোধ জানাচ্ছি আমাদের সংগঠনের সদস্য জনাব শাহ মারুফ আহমদকে। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. আমাদের সিলেট visual media friends ক্লাবের আরেকজন গর্বিত সদস্য, আমাদের সর্বজনের পরিচিত জনাব অসীম ফারুক ভাই। অসীম ফারুক ভাই আমাদের গত বনভোজনে, আপনারা হয়তো অবগত আছেন, একটি কবিতা আবৃত্তি করেছিলেন। ওনার এই প্রসঙ্গটা গত কার্যকারী পরিষদের মিটিংয়ে আমাদের আলোচনা হয়েছে। ওনার উৎসাহ, উদ্দীপনা, সিলেট visual media friends ক্লাবকে নিয়ে চিন্তাধারা, ওনার উৎসাহ, উদ্দীপনা এবং চিন্তাধারাকে আমরা মূল্যায়ন করার চেষ্টা করেছি। কতটুকু করতে পেরেছি, আমাদের সভাপতি সাহেব ওনার পছন্দ মতো একটি উপহার চেষ্টা করেছেন ওনার জন্য। পুরস্কারটি নেওয়ার জন্য অনুরোধ জানাচ্ছি জনাব ওয়াসিম ফারুক ভাইকে। এবং আমরা আসলে এই কবিতার উপরে যথেষ্ট সন্তুষ্ট। সন্তুষ্টি নাই নি? এ পর্যায়ে বক্তব্য রাখার জন্য, শুভেচ্ছা বক্তব্য রাখার জন্য আমি অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের সম্মানিত সাংগঠনিক সম্পাদক জনাব রমজান আলীকে শুভেচ্ছা বক্তব্য দেওয়ার জন্য আমি বিনীতভাবে অনুরোধ জানাচ্ছি। ক্লাব কর্তৃক আয়োজিত আজকের সাধারণ সভা এবং ইফতার মাহফিলে উপস্থিত সিলেট ভিজুয়াল মিডিয়ার সম্মানিত সভাপতি, উপস্থিত সিলেট ভিজুয়াল মিডিয়ার কার্যকরী কমিটির সম্মানিত সদস্যবৃন্দ, আগত সিলেট ভিজুয়াল মিডিয়ার সকল সদস্যবৃন্দ এবং আগত সকল অতিথিবৃন্দ, সবাইকে সিলেট visual media friends ক্লাবের পক্ষ থেকে আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সুপ্রিয় উপস্থিতি, আজকে আমরা জানি যে সিলেট visual media friends ক্লাবের কার্যকর কমিটি আমাদের প্রতি 3 মাস অন্তর অন্তর 2024 এবং 26 সেশনের যে কমিটি প্রতি 3 মাস অন্তর অন্তর আমাদের সাধারণ সভার আয়োজন করেছেন, তারই ধারাবাহিকতায় আজকে আমাদের সাধারণ সভা এবং ইফতার মাহফিল। আজকের পরামর্শমূলক বক্তব্য পেশ করার জন্য অনুরোধ জানাচ্ছি সিলেট visual media friends ক্লাবের সম্মানিত সদস্য, সিলেটি নাটকের অত্যন্ত পরিচিত মুখ, প্রিয় মুখ, জনাব শিপন আহমদকে ওনার পরামর্শমূলক বক্তব্য দেওয়ার জন্য অনুরোধ জানাচ্ছি। তারই সাথে সাথে আমরা কার্যকারী পরিষদ কৃতজ্ঞতা প্রকাশ করছি জনাব শিপন আহমদের কাছে। উনি কার্যকারী পরিষদে নাও থেকে আমাদের কার্যকারী পরিষদের অনেকগুলা কার্যকলাপে ওনার সহযোগিতা, ওনার পরামর্শ, ওনার সহযোগিতা ছিল অপূরণীয়। আমি জনাব শিপন ভাইকে ওনার বক্তব্য দেওয়ার জন্য, মঞ্চে এসে বক্তব্য দেওয়ার জন্য অনুরোধ জানাচ্ছি। বিসমিল্লাহির রহমানির রহিম। সিলেট visual media friends club কর্তৃক আয়োজিত আজকের ইফতার মাহফিল ও সাধারণ সভার সম্মানিত সভাপতি, উপস্থিত কার্যকরী কমিটির সকল সদস্যবৃন্দ এবং সামনে উপস্থিত সাধারণ সদস্যবৃন্দ, সপ্তাহের পরে রমজান মাস, আত্মশুদ্ধির মাস, রহমতর 10 দিন শেষ, মাগফিরাতর 3 দিনও শেষ। ইটা ফট করি যাইবোগি। আমি আসলে সিলেটি মানুষ, যেহেতু আমরা সিলেটি ভাষায় নাটক করি, সিলেটি ভাষায় বক্তব্য দিই। ভবিষ্যতে যাতে এই সংগঠনটা মানে সব ভেদাভেদ ভুলিয়া কল্যাণে কাম করে, এগু আমার দাবি রইল, প্রত্যাশা রইল, যাতে কোনো ধরনের পরবর্তীতে কোনো প্রশ্ন হয় না। যারা সংগঠন বিরোধী কাম করবে, সাংগঠনিক সিদ্ধান্ত নেওয়া হবে এবং আজীবনর লাগি তারারে এমন মাঠে আপনারা বহিষ্কার করবা যাতে আর খাড়াইতে না পারে, যদি সংগঠন বিরোধী কাম করে। ধন্যবাদ সবাই, আসসালামু আলাইকুম। সদস্যবৃন্দ, আপনারা সবাই অবগত আছেন, আমাদের আজকের ইফতার মাহফিলে সার্বিকভাবে সহযোগিতা করেছেন সিলেট visual media friends ক্লাবের প্রতিষ্ঠাতা মহিলা সম্পাদিকা এন্নি শোভা। আমরা সিলেট visual media friends ক্লাবের পক্ষ থেকে এন্নি শোভাকে ওনার নিজের সংগঠন, ওনার নিজের হাতে গড়া সংগঠন, ওনার দৃষ্টি রেখেছেন বলে আমরা আমাদের পক্ষ থেকে আন্তরিক অভিনন্দন এবং ধন্যবাদ জানাচ্ছি। এ পর্যায়ে বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের সম্মানিত ক্রীড়া ও সাংস্কৃতিক সম্পাদক জনাব হাফিজ ভাইকে সংক্ষিপ্ত করে বক্তব্য। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। শান্তি শৃঙ্খলা একসাথে পথ চলা। সবচেয়ে মজার বিষয় হইল ভাই, আপ্রাণ চেষ্টা করি আপনারে লইয়া আমরা ভালা কিছু ব্যবস্থা নেওয়া। তো সবার আগে আমি এখান জিনিস জানাইলাম যে আজকে এই রমজান মাসো সবাই যেন বিভিন্ন কাম কাজ ফালাইয়া এই উপস্থিত হইতে পারছি, তার জন্য আপনার কাছে আন্তরিকভাবে মুবারক এবং অসংখ্য ধন্যবাদ। ইনশাআল্লাহ সবার সহযোগিতা নিয়া সুদূর এগিয়ে আমাদের এই সংগঠনটা নিয়া সবে আগাইয়া যাইতাম এবং সবাই মনোবল দিয়া চেষ্টা করতাম এবং কেউ যেন আমরা কেউ প্রতি ক্ষুব্ধ না হই এবং যদি ক্ষুব্ধ হই তাহলে অবশ্যই জানাইতাম। যাই হোক, ইনশাআল্লাহ আমার সিনিয়র এবং সভাপতি মণ্ডলী অনেক আছেন, আপনারা বক্তব্য দিবা এবং বক্তব্য দেওয়ার মতো সময় নাই। সবার প্রতি দোয়া রইল। আসসালামু আলাইকুম। আমি বক্তব্য প্রদান করার জন্য অনুরোধ জানাচ্ছি আমাদের মহিলা সম্পাদিকা জনাব সোনিয়াকে। সোনিয়াকে ওনার বক্তব্য প্রদান করার জন্য, সংক্ষিপ্তভাবে প্রদান করার জন্য অনুরোধ জানাচ্ছি। আসসালামু আলাইকুম। রামাদান মোবারক। আশা করি আপনারা সবাই ভালা আছেন। আলহামদুলিল্লাহ, আমরা যারা উপস্থিত আছি, দোয়া করি সবাই ভালা আছেন, ভালা থাকতাম। এ পর্যায়ে বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের দপ্তর সম্পাদক জনাব এইচ এম আইনুলকে। সম্মানিত সিলেট visual media friends ক্লাবের সভাপতি সাহেব, উপস্থিত আমার সহপাঠীবৃন্দ, আসসালামু আলাইকুম। আসলে আজকে কথা বলার কোনো ইস্যু নেই অথবা কোনো বিষয় নাই যে বিষয়ে আমি কথা বলতে হবে। বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের প্রচার সম্পাদক জনাব কামালকে ওনার বক্তব্য প্রদান করার জন্য আমি অনুরোধ জানাচ্ছি। আসসালামু আলাইকুম। আমি ধন্যবাদ জানাই প্রথমে আমাদের সাধারণ সম্পাদক জনাব সোহেল আহমদ ভাইরে, যিনি আজকে আমার অন্তত পক্ষে কইছেন না, সংক্ষিপ্ত করো। তো অসংখ্য ধন্যবাদ জানাই আমার সিলেট ভিজুয়াল মিডিয়া কার্যকরী কমিটির সভাপতি এবং কার্যকরী সবাইরে। আসলে আমারে কওয়া অইছে কিছু কথা কইতাম, আসলে যেহেতু কথাটা কওয়ার আমরার না, কথাটা হইলো আপনারা, তো আপনারার উদ্দেশ্য করবো। সম্মানিত সদস্য, আমার প্রাণপ্রিয় সিলেটি ভাই বোনরা, এবং আমার অনেক শ্রদ্ধাভাজনরা। আশা করি আপনারা প্রত্যেকে ভালা আছেন। আমি এ পর্যায়ে বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের অর্থ সম্পাদক জনাব জাফর আহমদ রুবেলকে, জনাব জাফর আহমদ রুবেলকে ওনার বক্তব্য প্রদান করার জন্য অনুরোধ জানাচ্ছি। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। সিলেট visual media friends ক্লাবের আজকের সাধারণ সভা ও ইফতার পার্টির আয়োজনে আপনাদের সবাইকে স্বাগত। উপস্থিত সিলেট visual media friends ক্লাবের সভাপতি সহ কার্যকারী কমিটির সবাই ও আমার প্রাণপ্রিয় সদস্য সবাই উপস্থিত আছেন, সবাইকে আসসালামু আলাইকুম। সম্মানিত সহ-সাধারণ সম্পাদক জনাব এখলাস আহমদ তন্ময়। ধন্যবাদ সবাইকে। প্রথমে শুভেচ্ছা জানাচ্ছি পবিত্র রমজানের। পবিত্র রমজান আসলে আমাদেরকে আত্মশুদ্ধি করার জন্য একটি মাস। আমাদের সিলেট visual media friends ক্লাবের সম্মানিত সদস্যবৃন্দ, আমি চাচ্ছিলাম যে হয়তোবা আপনাদের কাছে বিভিন্ন ধরনের সুন্দর পরামর্শ পাবো, কিভাবে আমাদের সিলেট visual media friends club আগামীতে সুন্দরভাবে এবং প্রতিষ্ঠিতভাবে এগিয়ে যাবে। আমি এ পর্যায়ে বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি আমাদের সিলেট visual media friends ক্লাবের সম্মানিত কার্যনির্বাহী পরিষদের সম্মানিত সদস্য জনাব শাহ আলী রব নানা ভাইকে, জনাব শাহ আলী রব নানা ভাইকে ওনার বক্তব্য প্রদান করার জন্য অনুরোধ জানাচ্ছি। সাংস্কৃতিক শৃঙ্খলা, একসাথে পথ চলা, এই স্লোগানের মধ্য দিয়ে সিলেট visual media friends ক্লাবের সূচনা। এই সূচনা লগ্ন থেকে প্রতিষ্ঠাতা সদস্য, প্রতিষ্ঠাতা সভাপতি এবং আজকের সভাপতি জনাব শাহেদ মুশাররফ, আপনাদের কটাইবা সাহেব। এই সংগঠন অনেক পরিশ্রমের বিনিময়ে, ত্যাগ তিতিক্ষার বিনিময়ে, অনেক মেধার বিনিময়ে আজকে 3 বছরে পদার্পণ করেছে। আর জনাব আকরাম ভাইকে ওনার বক্তব্য প্রদান করার জন্য অনুরোধ জানাচ্ছি। তার সাথে বিশেষ একটি অনুরোধ জানাচ্ছি আমাদের সম্মানিত সদস্যদের, আপনারা নীরবতা পালন করুন। আসসালামু আলাইকুম। সম্মানিত সিলেট visual media friends ক্লাবের আমার সকল সদস্যরা, আসলে দুই একটা কথা কওয়াও লাগে। আমরা যখন বার্ষিক বনভোজন আয়োজন করি, অন্তত পক্ষে একটা মাস আমরা কষ্ট করি। যখন একটা সাধারণ সভা আয়োজন করি, একটা সপ্তাহ পরিশ্রম করা লাগে, এরপরে এইটা সম্পূর্ণ হয়। তো দেখছি যখন সাধারণ সভার বা বনভোজনের কথা হইলে, বনভোজন যখন আমরা পোস্টারিং করি, তখন দেখি কেউ কইন, "ভাই, না গেলে হইব নি।" ভালা থাকবা সবাই, সুস্থ থাকবা, আমার লাগি দোয়া করবা। আসসালামু আলাইকুম। বক্তব্য রাখার জন্য অনুরোধ জানাচ্ছি। দিক নির্দেশনামূলক বক্তব্য এবং আমার বিভিন্ন ঘোষণা আসবে আশা করি আমাদের সিলেট visual media friends ক্লাবের সম্মানিত সভাপতি জনাব শাহেদ মোশাররফকে, জনাব শাহেদ মোশাররফকে ওনার দিক নির্দেশনামূলক বক্তব্য প্রদান করার জন্য অনুরোধ জানাচ্ছি। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। সিলেট visual media friends club কর্তৃক আয়োজিত আজকের এই আলোচনা সভা ও ইফতার মাহফিলের সদস্য এবং আমার সহকর্মী ভাই ও বোনেরা, আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমি সহ আমার সিলেট visual media friends ক্লাবের কার্যকর কমিটির সব আমরা ভালা আছি। অনেক বুঝইন, অনেকটা জানইন, হয়তো সময় সুযোগ থাকার কারণে সব জিনিস আপনারা প্রকাশ করতে পারেন না বা সুযোগ পাইন না। যাই হোক, আমরা চেষ্টা করব ওই যে প্রতিটা প্রোগ্রাম আমরা খুব কষ্ট মষ্ট করিয়া আপনারার লাগি আয়োজন করি। এই দায়িত্ব আপনারাও দিছইন, এটা এই আয়োজন করি আপনারারে একবারে ইও বানাই নিলাম, এটা কিচ্ছু নাই। এটা আপনারা দায়িত্ব দিছইন, আমরা করবো, আমরা করতে হইব, কিন্তু কষ্ট হইতো। এই হিসাবে আমরা আপনারার কাছ থেকে, আমি বারবারও কই, আপনারার উপস্থিতিটা এবং টাইম মতো উপস্থিতি চাই। আমার বিশ্বাস যে আজকে হয়তো উপস্থিতি একটু কম হইছে, ও কারণে ইফতারের টাইম, রোজা মাস, অনেকর অনেক অসুবিধাও থাকতে পারে। কিন্তু ওই যে আপনারা যারা লেট করি আইন, অনেক কথা হুনইন না, কিন্তু অনেক মাত কিন্তু অইয়া গেছে, সদস্যর মাঝ থাকিও মাত অইয়া গেছে, কার্যকর কমিটিও অনেক পরামর্শ দিছইন, মাতইন না, বা আপনারা যখন হুনইন না তখনই বেড়াটা লাগিছে। আমরা প্রথম যখন ইফতার মাহফিল করি, কামরুল চৌধুরী ভাই আছলা, এনো মদরিস ভাই সহ, সুহেল ভাই আছলা, আকরাম আছলা, অনেক অনেক আছলা, এখানে সদস্য হিসাবে আছলা। প্রথম ইফতার যখন আমরা করি, তখন প্রায় 150 থাকি 200 মানুষ আছে। অনো একটা মাত আইছে যে লাই লাই মানুষ কমি যাইরা, আরো কমবা, আমরা চাই আরো কমউক। এর কারণ কিতা জানইন নি? তারা যে আশা এবং ভরসা লইয়া আইছিল ইখানো, ইতা নাই, ইতা নাই। আপনারা হুনলে, হুনিয়া যাউক্কা, কেনে সদস্য অকল বাদ পড়ে। আমরা তো সব না, দুই চাইরজন সদস্যরে স্টার্টারিং দেই। আপনারা জানইন নি গত বনভোজন যখন করছি, কে কত চান্দা দিছে কউক্কা চাইন? আমরা চান্দা নিছি নি? আমরার একজন সদস্য বাইরে একজন মানষর গেছ থাকি 1000 টেকা চান্দা লইছে। সদস্য তুকাইয়া গেছে অনো, গিয়া আমারে কইছে, "ভাই, আমি কিন্তু চান্দা দিছি, আমারে গেঞ্জি দিতা নায় নি?" আর এই সদস্যর নাম অইলো আব্দুন নূর। আচ্ছা, এরপরে অইলো গিয়া সিলেট visual media friends ক্লাবর সদস্য অইতো করি অউ ফুয়ার গেছ থাকি আরো 1000 টেকা নেওয়া অইছে। কটাই মিয়া পাইরাম না, কটাই মিয়ার অপারেশন অইছে, কটাই মিয়া আইলেউ দিলাইবা, কটাই মিয়ারে যেলা কইমু অলা উঠবো বইবো বেটা, আমি তো রে বাসনা বেমার হিসাবে আইয়া বইছি। আও 1000 টেকা নিছে অউ আব্দুন নূরে। এবলা কও চাইন সদস্য বাড়তো না, তারে বাড়িয়ে আনতে বিদায় করতাম। তো আপনারা আমরার কথার উপরে বা আমরা যে এত মানুষ লইয়া আমরা যে সংগঠন, এই সংগঠনর মাঝে অনেক কিউরিওসিটি থাকবো। আমরা যারারে আপনারা দায়িত্ব দিছইন, আপনারা 100 বার এই যে সাধারণ সভা ছাড়া গিয়া আপনারা জিকাইতা পারইন। দুই চাইরজন মিলিয়া যাউক্কা, বউক্কা, আমরার লগে চা খাউক্কা। আমার সিলেট ঈশা মিডিয়া কিন্তু চা ফ্রি, ইখান জানইন নি আপনারা? আমার ইয়াতে চা আনতে অইবো, আমার আমিনুল আছইন নিয়োজিত। চাইর পাঁচজন মিলউক্কা, আমরা যেরা ইনো বওয়াত থাকমু, দুই চাইরজন আপনারা জিকাউক্কা, আপনারার ইটা ভুল ভাঙবো। আমরার উপরে আপনারার অনেক কষ্ট আছে, আমরা জানি, অনেক কষ্ট আছে। কারণ আপনারা যেলা চলতা চাইরা, আমরা ইলা চালাইতাম পারমু না। হয়তো আমরার জ্ঞানর অভাব, আর না অইলে আমরার আর্থিকর অভাব। আমরারে বালা গিয়া শরম দিন না যেন, মানষর সামনে ছোট করইন না যেন। আপনারা দুইজন, চাইরজন, পাঁচজন মিলিয়া একলগে আউক্কা, আইয়া আমরারে জিকাউক্কা যে আমরা অউ জিনিস আমরা পাইতাম বা আমরা একটা ক্লাব থাকি কর্তব্য আছিল, আপনারা করলা না কেনে, দিলা না কেনে? আমরা আপনারার পাও ধরি পারি, অথবা আপনারারে দিয়া পারি, আপনারারে খুশি করার চেষ্টা করমু, কিন্তু আপনারার পাওর উপরে হাত। বারা গিয়া আমরার এই ক্লাবটা লইয়া মন্তব্য করইন না যেন। আমরারে লইয়া, আমরা এই ক্লাবটার জন্ম কামরুল চৌধুরী কইতা পারবা, শিপন ভাইয়ে কইতা পারবা, আমার সুহেল ভাই সহ আমরা যেরা আছি, এগু বড় কষ্টর মাধ্যমে এই সিলেট visual media friends ক্লাবর জন্ম অইছে। যাই হোক, আমরা এই যে সিলেট ঈশা মিডিয়ার অফিস, অস্থায়ী কার্যালয় অইলো সিলেট visual media friends ক্লাবর। আপনারা যে সময় যেটার দরকার, আপনারা এই সময় আপনারা গিয়া জিকাইবা, দুইজন চাইরজন, একজনে যদি মনে করেন সাহস পাইন না, আপনারা ইয়ে করবা। ইটা অইলো একটা মিলন মেলা, ঢাকাত কত সুন্দর সুন্দর তারা করইন, ইটা দেখিয়াও তো আমরা শিখতাম না নি, আইতাম একে অন্যর লগে। অউ দেখউক্কা, আমরারে ডাকিয়া নিয়া ইফতার অনেকে করাইরা, অনেকে কেউ ডাকিয়া নিয়া করাইরা, কিন্তু আমরা তো আমরা করতাম পারি, মাথা নাই নি? যাই হোক, আপনারা আরেকটা কথা রাখউক্কা, আমার সুহেল ভাই আগে কইয়া গেছইন যে আমরা দাওয়াত পাই না, দাওয়াত কিন্তু কেউরে ফোন করিয়া দেওয়া অয় না। হয়তো আমি আপনারে চিনি বিধায় ফোন করি বা থাকিও। আপনারা হোয়াটসঅ্যাপ গ্রুপো থাকবা, হোয়াটসঅ্যাপ গ্রুপ খেয়াল রাখবা, অনো আমরার দাওয়াত থাকবো, আমরারে ফোন করিয়া কইলাম না করি আপনারা দায়ী করতা পারতা না। আজকে আপনারা পরিষ্কার জানিয়া যাউক্কা। নাম্বার 2, আপনারা বনভোজনো যেরা গেছইন না, আপনারার টি শার্ট রইছে, আকরাম আছইন, সুনিয়া আছইন, সোহেল ভাই আছইন, তারার গেছ থাকি আপনার টি শার্ট গ্রহণ করিয়া নিন যে, সমস্যা নাই। 3 নম্বর আরোটা কথা অইলো গিয়া, সামনে আমরার ঈদ, আমরা অনেকে নাস্তা পানি করমু। আমার ভাই বন্ধু আমরা যেরা আছি, অখন তো স্বাবলম্বী না। আপনারা শুধু আমার গেছে, আমার কমিটিয়ে কইছে যে আপনে আপনার গেছে নিন গেছেন, শুধু আমার গেছে আপনার নামটা দিয়া যান যেন। আমরা চেষ্টা করমু। কিন্তু বাবাজি, আসসালামু আলাইকুম। অনো বইযউক্কা 1 মিনিট, আপনারারে সম্মান ইয়ে করি আমি দিলাম আমি। আচ্ছা, তো আমার গেছে আপনারা যেরা, না, না, বউক্কা, একটা মিনিট বউক্কা। আরে বসেন, না, না। তো আমরা হকলতার স্বাবলম্বী নায় আমরা। যার প্রয়োজন মনে করবা, আমরা ঈদর একটু নাস্তা পাঠাইমু, আমরার ক্লাব থাকি আপনারা আইয়া নিবা। যার দরকার, যার দরকার আমার গেছে আপনার নামটা দিয়া যাইবা, মোবাইল নাম্বারটা দিয়া যাইবা, আমরা 2 দিন আগে আপনারারে ফোনে কইমু, আইয়া নিবাগি, আমরা নাম প্রকাশ করতাম না, শুধু আমার গেছে লুকাইয়া আপনারা কইয়া যাইবাগি। ঈদর নাস্তার আমরা একটা ব্যবস্থা করছি। আমরা ঈদর দিন সকালে নাস্তা করবো আর আপনে করতা না, এটা তো মানিয়া নেওয়া যায় না। যাই হোক, আমরা সবে কৃতজ্ঞতা প্রকাশ করলাম আপনারা সহ এবং আমার সিলেট visual media friends ক্লাবর কার্যকরী কমিটি, আমার প্রতিষ্ঠাতা মহিলা সম্পাদিকা এমনি শোভা, এমনি শোভা আজকের এই ইফতার স্পন্সর করছইন, তার লাগি আপনারা সবে দোয়া করতা। তাইন ভালা আছইন এবং আপনারা কিলা আছইন অখান জানিয়া জানাইতাম, তাইন কইয়া দিছইন। যাই হোক, আপনারা ভালা থাকবা। আমরা যাও মাতিছি, আপনারার উপস্থিতি কম থাকে বা সময় মতো আইন না করি মাতিছি, যেরা আইছইন আপনারার গেছে ধন্যবাদ। তারপরেও যে কষ্ট করি আপনারা উপস্থিত হইছইন, আমরা আপনারার গেছে চিরজীবন কৃতজ্ঞ থাকমু। আমরা আরেকটা জিনিস, অনেক মাত অইব, আলোচনা সমালোচনা অইব, আমরা যেন কেউ কেউর কান্দ থাকি ছাড়িয়া যাই না, একে অন্যর কান্দ থাকি যেন ছাড়িয়া যাই না, মানষে আমরারে দেখলে হাসবো। আপনারা আমরার লাগি দোয়া করবা, আপনারা যেখানো থাকবা আপনারার লাগি আমিও দোয়া করবো। আসসালামু আলাইকুম। আচ্ছা, আমরা সেক্রেটারি সাহেব সহ আমরা সিলেট visual media friends ক্লাবর কার্যকরী কমিটির আদেশ অইল গিয়া, আপনারা আব্দুল নূর যে সদস্য, অনেকে চিনরা, অনেকে চিনরা না, তান সম্পর্ক কিন্তু এখন থাকি আমরা আনুষ্ঠানিকভাবে তান লগে আমরা ক্লাবর কোনো সম্পর্ক নাই, তে কোনো লেনদেন করবো না, তানরে আমরা যে কোনোভাবে আমরা ডাকাইয়া আনাইবো, আনাইয়া জিকাইমু যে তাইন আমরার এই ক্লাবর লগে এই ব্যবহারটা কেনে করলা। ধন্যবাদ, আপনারা ভালা থাকবা। আর এটা পার্সোনালি জানিয়া যাই আমার কাছে, আমরা সদস্য, আমরা সদস্য। আচ্ছা, এটা পরে কইব না। যাই হোক, ধন্যবাদ, আসসালামু আলাইকুম। আচ্ছা, আমরা যে গত বনভোজন করছিলাম, গত বনভোজন করছিলাম আমরা, শাহ আলম রানা ভাইরে তো দেখছইন আপনারা, আর আমার হামিদ ভাইরে তো আপনারা দেখছইন, আর আমার ও এক চাচা, আমরা বাবাজি সীমার আব্বা, আমরা সীমার আব্বা। যাই হোক, আমি কইছি যে আপনারা নিয়ে একটা দিন ইফতার করুক আইসো। তো যে কথাটা আমি কইতাম আছলাম, আমরার বনভোজনও সিলেট visual media friends club, খেয়াল করুন আপনারা, আপনারা মহিলারে বেশি মাতেন, আপনারা একটু খেয়াল করেন না কেন? আমরা যখন বনভোজন করছি, বনভোজন দেখিয়া ভাই তার ভালা লাগায়, হামিদ ভাইয়ে আমরার ক্লাবো 1 লাখ টেকা দিছে, আর আমার নানায় 50,000 টেকা দিছে, শাহ আলম নানায়। আমরা অলরেডি পাইছি গুণ, ওই যে আগে আপনারা আমি যে হিসাব কিতাব দেখাইলাম, ওই হিসাব কিতাব ওগুলা। যাই হোক, তারার লাগি দোয়া করবা। আজকে আমরা তারারে কইছিলাম যে আমরার লগে একটা দিন ইফতার করার সুযোগ করুক। গতকালকে নানা ঢাকাত আছলা, ঢাকা থাকি আইছে না, হামিদ ভাই তো অসুস্থ, অসুস্থ শরীর লইয়াও আমরা এখানে উপস্থিত হওয়ার চেষ্টা করছি। সম্মানিত উপস্থিতি, আমি এ পর্যায়ে আমাদের সিলেট visual media friends ক্লাবের শুভাকাঙ্ক্ষী, আমাদের অত্যন্ত শ্রদ্ধেয় মানুষ জনাব শাহ আলী নানাকে সংক্ষিপ্তে আমাদের আজকের সিলেট visual media friends ক্লাবের ইফতার মাহফিল এবং সিলেট visual media friends club নিয়ে ওনার অনুভূতি প্রকাশ করার জন্য, ওনার অনুভূতি প্রকাশ করার জন্য বিনীত অনুরোধ জানাচ্ছি। আমি আমাদের অনুভূতি প্রকাশ করার জন্য অনুরোধ জানাচ্ছি জনাব শাহ আলম নানা ভাইকে ওনার মূল্যবান বক্তব্য রাখার জন্য। বিসমিল্লাহির রহমানির রহিম। সিলেট visual media friends ক্লাবের পক্ষ থেকে আয়োজিত আজকের এই ইফতার মাহফিলের সম্মানিত সভাপতি সহ উপস্থিত সবাইকে সালাম এবং শুভেচ্ছা। আমাকে আমন্ত্রণ করার জন্য আমার কটাই মিয়া, বিশেষ করে কটাই মিয়া, সহ ইকরাম, হকলে আমারে দাওয়াত দিছইন এবং হকলে যতটুকু সম্মান করইন, আমি আসলে এক নগণ্য মানুষ, তারপরেও আপনারা সম্মান করইন। কিন্তু এক বেড়া লাগি যায়, আমরা নানা দুইজন, আর দুইজনর নাম এখানে কান্দা কান্দায় সাত পয়লা, বাদে আরো কিতা কিতি অইয়া, তো এনরে মানষে হকলে পাইন সব সময়, এর নাম জপইন, আর আমার নাম কম জপইন, এরলাগি ভুল পড়ি যায়, তাই না? মোনাজাতের মাধ্যমে ইফতারের পূর্বমুহূর্তে মোনাজাত করা হবে। আমাদের আজকে মোনাজাতটি করবেন আমাদের সিলেট visual media friends ক্লাবের একজন শুভাকাঙ্ক্ষী শুভানুধ্যায়ী এবং সবচেয়ে বড় পরিচয় আমাদের সিলেট ভিজুয়াল মিডিয়ার একজন গর্বিত মহিলা সদস্য জনাব সীমার বাবা, আমাদের শ্রদ্ধাভাজন ব্যক্তি জনাব মোহাম্মদ ইব্রাহিম সাহেবকে আজকে মোনাজাতটি পরিচালনা করার জন্য। محمد وعلى آل محمد كما صليت على. ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا رب العالمين، يا رحمن الرحيم، يا مالك القدوس، يا عزيز الجبار، يا رحمن الرحيم. ইয়া আল্লাহ, তুমার পবিত্র মাহে রমজানর পবিত্র রোজা আমরারে রাখার তৌফিক দিছো মালিক, তুমার হুকুম আদায় করার মতো ক্ষমতা তৌফিক আমরারে দান করছো মালিক, এর জন্য তুমার দরবারে লাখ কোটি শুকরিয়া আদায় করি। আমরা সবাই বলি আলহামদুলিল্লাহ। ইয়া আল্লাহ, আমরা এখন তুমার খানা ইফতার সামনে নিয়া অপেক্ষা করতেছি তুমার হুকুমের জন্য। তুমার হুকুম যখন পালন, হুকুম করবা, তখন আমরা এই খানা ভক্ষণ করমু। ইয়া আল্লাহ, আমাদের রোজারে তুমি কবুল ও মঞ্জুর ফরমাও। ইয়া আল্লাহ, আমাদের রোজার মাঝে যত ভুল ত্রুটি হয়েছে, সমস্ত ভুল ত্রুটিকে মাফ করে আমাদের রোজারে কবুল ও মঞ্জুর ফরমাও। আর আমরা সবাই আর দুইটা রইছে, আর দুইটা কই দিতাম। দরজাত নসিব ফরমাও। ইয়া রাব্বুল আলামিন, ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া আল্লাহ, দুনিয়া ও আখিরাতর ভালাই যত আছে আমরারে নসিব ফরমাও। ইয়া আল্লাহ, আমাদের হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম যেসব জিনিস থেকে আমাদেরকে পানা চাইছো তোমার দরবারে, আমরা সেসব জিনিস থেকে তোমার কাছে পানা চাইয়ার। ইয়া আল্লাহ, যেসব জিনিসের তোমার কাছে ফরিয়াদ করছো, ভালাই চাইছো, আমরা সেই সব জিনিস তোমার কাছে চাইয়ার। ইয়া আল্লাহ, আমাদের রোজারে তুমি কবুল ও মঞ্জুর ফরমাও, আমাদের ভুল ত্রুটি থাকি আল্লাহ ক্ষমা করি আমাদের রোজারে তুমি কবুল ও মঞ্জুর ফরমাও। আমাদের সেহরি, ইফতার, রোজা, তফসির তালা সবাই তুমি কবুল ও মঞ্জুর ফরমাও। برحمتك سبحان ربي يا ربي يا ذاتي عما يصفون برحمتك يا أرحم الراحمين. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وبارك وسلم. سلموا يا كرام مبارك، صلوا على صدر الأمين مصطفى ما جعل الله رحمة للعالمين. سلموا يا كرام مبارك، صلوا على صدر الأمين مصطفى ما جعل الله رحمة للعالمين. হাজারো দুরূদ ও হাজারো সালাম, বরুহে নবী তাহে বরুহে কিয়াম। হাজারো দুরূদ ও হাজারো সালাম, বরুহে নবী তাহে বরুহে কিয়াম। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ।